ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ดครับ มื้อนี้พาทุกท่านมาฟังเรื่องราวของผู้หญิงคนหนึ่ง ลาวบอกว่าบ่เคยเล่าเรื่องนี้ให้ผู้ใดฟังจักเทื่อ แต่ร่างกายของลาวนี่เล่าทุกสิ่งทุกอย่างให้คนอื่นฟังแทน ลาวเว้าแบบนี้ การเจ็บป่วยของลาวนี่ทรมานเหลือเกิน ลาวว่า เริ่มจากอาการปวดต้นคอ ปวดบ่า ปวดไหล่ ปวดลึกๆ ปวดแบบทรมาน เหมือนมีอิหยังบางอย่างกดทับอยู่ตรงบ่าตรงไหล่ลาวนี่แหละตลอดเวลา หมอแพทย์ปัจจุบันบอกว่ากล้ามเนื้ออักเสบ คุณผู้ฟังครับ กายภาพแล้วก็บ่หาย ยาแก้ปวดที่ว่าดีๆ ก็บ่เซา เข็มก็ฝังไปเถอะ บ่หายบ่เซาครับ ยิ่งนานมื้อ ยิ่งโดนมื้อ ยิ่งรู้สึกว่าเหมือนมีน้ำหนัก หนักอีหลี อยู่บนคอ อยู่บนบ่า หนักขึ้นทุกมื้อทุกมื้อ คืนนั้นลาวเว้าให้ฟังแบบนี้ครับ ลาวฝัน ฝันว่าเห็นเด็กน้อย เห็นเด็กน้อยตัวน้อยๆ ผิวคล้ำ ผมนี่จุก เป็นผมจุก ตานี่แดง ลาวว่าแบบนี้ครับ เด็กน้อยคนนั้นนั่งอยู่บนคอ อยู่บนคอฉันนี่แหม แล้วเด็กน้อยมันก็กระซิบว่า เว้าว่า แม่ แม่ เจ็บคือหนูบ่ แม่เจ็บคือหนูบ่ ลาวน่ะสะดุ้งตื่นขึ้นมา ตอนนั้นเหงื่อนี่ท่วมโตเลย คอนี่แข็ง ขยับบ่ได้ ตอนนั้นลาวว่าแบบนี้ครับ ตั้งแต่คืนนั้นเป็นต้นมา ลาวเริ่มเห็นเงาเด็กน้อย ภาพนั้นหลอนอยู่ในกระจก เห็นเงาอยู่ในน้ำ อยู่ในมุมห้องน้ำ อยู่ในมุมห้อง ลาวทนบ่ไหว ตัดสินใจไปปรึกษาหมอผี หมอผีตามความเชื่อครับ หมอผีหลายสำนักบอกคือกันเบิดว่า นี่บ่แม่นผีเร่ร่อนเดินทางเด้อ แต่มันคือมารหัวขน วิญญาณเด็กน้อยที่ถูกฆ่าอยู่ในท้อง มันอาฆาตและผูกติดกับแม่กับพ่อนี่ล่ะ มันเป็นแบบนี้ การที่ฆ่าเด็กในท้อง เธอได้ฟังแบบนั้นถึงกับสะดุ้ง ในที่สุดเธอก็สารภาพทั้งน้ำตา บอกว่าเมื่อหลายปีก่อน เธอเคยทำแท้งเพราะย้านและอาย เธอบอกแบบนี้ เธอบอกว่าบ่เคยขอขมาเลย บ่เคยคิดว่าลูกในท้องสิจำได้ จำเหตุการณ์ได้ อาการปวดของเธอตอนนั้นรุนแรงขึ้นเรื่อยๆ เหมือนมีเด็กน้อยขี่คออยู่ตลอดเวลา สุดท้ายแล้วลาวก็ไปปรึกษาพระรูปหนึ่ง ท่านบอกว่า สิซ่อยโยมเด้อ หาทางออกให้ เอาจั่งซี้ อาตมาสิซ่อย อาตมาฮู้แล้ว บอกว่า พระรูปนั้นบอกว่าบาปนี่ล้างบ่ได้ด้วยของขลังดอกโยม ต้องชดใช้ด้วยชีวิตที่เหลืออยู่ของโยมนั่นละ ลาวก็ตัดสินใจ ตอนนั้นตัดสินใจโกนผม บวชชี ถือศีล อุทิศบุญให้กับลูกอยู่ในท้องที่ลาวฆ่าไปทำแท้งไปนั่นละ ทุกมื้อทุกมื้อ ตอนนั้นลาวตัดสินใจแบบนั้น หลังจากที่ลาวบวชชีโกนหัว หลังจากเหตุการณ์ครั้งนั้น อาการปวดตรงบ่าตรงคอค่อยๆ ทุเลาเบาลง แต่พระท่านทิ้งท้ายคำเว้าประโยคหนึ่งว่า อย่าคิดว่าลูกมันไปแล้ว เขาแค่ยอมลดละลงจากคอเจ้าเท่านั้น เพราะแม่เริ่มสำนึกแค่นั้นเอง บางความเจ็บปวดของเด็กน้อยที่เจ้าฆ่า บ่ได้มาจากโรคภัยไข้เจ็บของเจ้า แต่มาจากกรรมที่ตามทัน เมื่อหนีบ่พ้น ทุกอย่างจึงเป็นแบบนี้ เจ้ายอมรับชะตาชีวิตของเจ้า เวรกรรมของเจ้าได้กลับมาทำร้ายเจ้าอีกแล้วตอนนี้ ปักคอมเมนต์มาใต้คลิปนี้กับวิดีโอนี้ แสดงความคิดเห็นกันครับ ติดตามเรื่องเต็มที่แอปแดง เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาทุกท่านไปก่อน ขอบคุณครับ